คือว่าบ่สมมักสมผลปานใด ปรารถนาเงิน 100 ได้แต่เงินเจ็ด เด้อ อันนี้ความหมาย สบายดี ความหมายว่าได้แต่บ่เต็ม พี่น้อง ไปแม่มาเบิ่งดวง เด้อ กับเจ๊ คือว่าได้แต่บ่เต็ม บัดนี้ 5 6 ตก 11 5 6 9 เดือน 11 เจ้าสิได้ทรัพย์ก้อนใหม่ เดือน 11 พุ้น แต่ช่วงนี้แม่บุตรเว้าโลด ให้ใจดีสู้เสือช่วงนี้ อิหยังก็ตามให้ใจดี บ่ฟ้าวใจฮ้าย มีมื้อใดมื้อหนึ่งสิเป็นของข้อย มีมื้อใดมื้อหนึ่งข้อยสิได้เงินก้อนนั้น หรือว่าทรัพย์ตัวที่ข้าน้อยปรารถนา บัดนี้ย้อนสังเกตไพ่จะออกดอกดำเบิด ในนามจวน ผิด ผิดจวน และผิดกับจวนมันจะค้ำกัน ก็หมายความว่าเป็นตาได้แต่บ่ได้ เป็นตาสิมีแต่บ่มี แต่ว่าพอสาบานน้ำบ่ตายสิตายน้ำลายปอนออก อันนี้คือดวงเจ้า เด้อ สำหรับในตอนนี้ เฮ็ดอะไรสิขึ้นสิเกิน การขึ้นเกิน บัดนี้ย้อนคืนเด้อ โดย 9 2 9 11 8 5 13 13 ค่ำ 11 ตกถืกเลข 7 คันว่าเลข 7 นะคะ ว่าใส่แก้ได้แต่เป็นบางส่วน แต่จะเต็ม 100 ก็บ่ได้คือเก่า เพราะมันตกอายุเจ้า 53 ปี เด้อ อายุเจ้าบ่สมทรัพย์ อายุบ่สมบุญ ว่าขออนุญาต ถ้าผู้ใดตก 53 43 หรือว่า 23 จะถืกเลขบ่สมผล เป็นนำเลข มันเป็นนำเลข เด้อ มันเป็นนำเลขอายุของเฮา แต่สิได้อยู่เนาะ ได้ ก็มันตกเดือน 11 เจ้า คันเดือน 11 คือแม่บุตรว่าแล้ว เว้าหยังก็เป็นเงิน เว้าหยังก็เป็นโชค เด้อ แต่ช่วงนี้คือข้อยเว้าแล้วใจดีสู้เสือ เพราะเราอยากให้มีส่วนมาค้ำก็หน่อยแน่ คำว่าไข่ คำว่าไข่ ความหมายเฮาต้มแล้วใส่น้ำเย็น เฮาปอกเป็นขาวๆ จุดนี้ใส่ถุงพลาสติกสีใสเนาะ เฮาไปใส่กับข้าวกับกล้วย เฮาป้อนลงได้ระลึกถึง ระลึกถึงไผ ระลึกถึงที่มนุษย์นับถือคือศีลธรรมแม่นบ่ พระพุทธเจ้า หรือกุศลที่ข้าน้อยเฮ็ดมื้อนี้ก็ขอให้เกิดดอกออกผล เด้อ อันนี้คือแม่บุตรแนะนำเจ้า ทิศทางในการสร้างบุญคือแนะนำแบบนี้ในช่วงเข้าพรรษา มื้อวันศีลพร วันศีลวันพรคือหยัง ศีลหยัง ศีลเพ็ง ศีลดับ แม่บุตรบ่อยากให้เจ้าปาขันเทิงหัวบ่นอน ให้เจ้าปฏิบัติเอา ขันนั้นประกอบด้วยดอกไม้ขาวเทียนเผิง ระลึกถึงพระพุทธเจ้า ระลึกถึงคุณศีลคุณธรรม แม่เจ้าธรณี เจ้าที่เจ้าทาง คุณพ่อคุณแม่ และให้เจ้าปฏิบัติไปใน 3 เดือน ในเดือน 11 คือ 11 เพ็ง ออกพรรษาลาพระเจ้าแม่นบ่ช่วงนั้น หมากผลเจ้าจะมาตามกาลเวลาในการสร้างบุญทำทานของเจ้าส่วนหนึ่ง เด้อ อันนี้คือแม่บุตรว่าเจ้าเป็นคนเกิดวันจันทร์ วันจันทร์เดือน 6 เดือน 6 เขาเอิ้นว่าปักกุมซุ่มเย็น เดือน 6 เจ้าถือเกิดงามเด้ เกิดเดือน 6 เดือน 6 นะเขาเอิ้นว่าเป็นเดือนที่มีสิริมงคลที่สุด เดือน 6 นะเขาว่าฟ้าใหม่ฝนใหม่แม่นบ่ แม่น เออ แล้วมันเป็นเขาเอิ้นว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้ สิตายก็บ่พอตาย มีรอดผู้มาช่วย อันนี้คือเว้าไปตามนี้ซะ เด้อ นะเจ๊ ตัดออกมาเลข 7 หยุดเลย บ่ได้เบิ่งต่อ หยุดเลย บ่ได้เบิ่งต่อ ถ้าเบิ่งแม่เฮาบัดนี้ เป็นจังใดเนาะ จะคัดไปใช่ เคยออกในบัดนี้นะ ยับเข้าใกล้ๆ ด้วยแม่ อ้าว จุดประสงค์บัดนี้ ขนาดขอถามว่าจุดประสงค์อยากเบิ่งแบบใด อยากเบิ่งผู้เคยอยู่เคยกินนำกัน ผัว ผัว โดยจะพลัดพรากจากหลงกันเด้อ บ่ได้ฮ้ายได้เถียงกันเอา ความหมายคือว่าเว้าภายหนึ่งว่าภาษาสาวโลกว่าไปบ่ลามาบ่พ้อซะเนาะ โดยแบบนั้นแหละ โอ้ สร้างหยังบ่งาม เออ ความหมายคือเฮาจะฮู้ว่าสิได้กลับสิได้ตาม โดย สิได้มาอยู่นำกัน เบิดแล้วเนาะ โดย ขออนุญาตถามคนคนนั้นชื่อแนวใด ชื่อว่าท้าวหลัง ท้าวหลังเนาะ โดย อ้าว แล้วเจ้าชื่อแนวใด เอาขออนุญาต ข้อยนั้นแม่ใหญ่สอน ปีนี้ตกเท่าใดอายุ ผู้ข้าอันบอก โดย เจ็ดแม่ 70 เจ็ด เจ็ด สาธุ สาธุ สาธุการในพระบิดาของเอ๋ยในวันนี้นำเอาเนื้อสองคำมาตำฟังบริการของมาโซโดสตาร์ ยับเข้าอีกแน่แม่ ยับเข้า ฮ้อนจิตฮ้อนใจเกี่ยวกับคู่ชีวิตกับแม่น โดย แต่ใส่คนนั้นแม่นสุขภาพ ยับเข้ามาจ้ะ เพิ่นได้ออกจากเฮือนจากห้างไป แต่เพิ่นบ่ฮู้ว่าเป็น เฮาบ่ได้เบิ่งของผู้บ่าว ของเพิ่นสุดๆ ทางผู้บ่าวบ่หรือว่าสิได้กลับได้เต้า และมีผิดมุกผิดใจบ่หรือว่ามีแนวซุกอยู่สู้หนีไปทางใหม่ก็ขอพระสามัญเป็นผู้ชี้ทาง บ่ให้ปิดบ่ให้บังสถานการณ์สมมติอายุของเพิ่นก็ตกอยู่ราวคราวประมาณ 70 แล้ววันนี้ลูกก็ขอเพิ่งพาบารมีขอพระสามัญเป็นผู้ชี้ทาง บ่ให้ปิดบ่ให้บังสำหรับในการส่งมอบ หรือว่าทำนวยเกณฑ์ดวงชะตาของเพิ่น พระสามัญเอ้ย ชาวโลกเขาเอิ้นว่าความฮัก แต่พระสามัญเอิ้นว่ากรรมเวร แต่ลูกเองก็ขอปรารถนาขอให้เพิ่นได้ฮับมรรคฮับผล และเบิ่งก็ขอให้แจ้งให้ขาว บ่ให้ปิดบ่ให้บังสำหรับในการส่งมอบ หรือว่าทำนวยเกณฑ์ดวงชะตาของเพิ่นสำหรับมื้อนี้เวลานี้ ลูกเองขอภาวนาอธิษฐานไหว้วอนเอิ้นหาพระบิดาผู้อยู่พระสูงสุด นบใส่เกล้าเท้าใส่หัว คุณของเทพเทวดา ขอโทษทุกขอทุกสิ่งนี้บรรดาพระนามอันศักดิ์สิทธิ์ของพระบิดาผู้อยู่ภาคเบื้องบนด้วยเถิด ในรอบ 5 ปีพี่น้องเอ้ย เฮาได้มาที่นี่อีก ตอนนั้นนะ เมื่อ 5 ปีที่แล้ว ดวงชะตานี่สอนตัดไพ่สิบในนามเลข 4 ฟังเดี๋ยวแม่ 4 เขาเอิ้นว่าความปี้น 4 เขาเอิ้นว่าความตั๋ว คือเลข 4 เด้อ 4 เลข 4 เขาเอิ้นว่าเลขตั๋ว ว่าขออนุญาต บ่จริงใจ ไพ่ 4 3 เป็น 7 4 3 เห็นบ่ 4 จะมาคือเก่า โดย เด้อ แล้วว่าไปตามไพ่แม่บุตรมาเบิ่งแล้ว แล้วเปรียบเสมือนว่า พลัดพรากกันเลยได้นะไผ บ่ อยากยากที่จะอวย คือแม่บุญนี่ไปพ้อน้ำวังใหม่ว่าขออนุญาตซะ โดย โดย โอ้ย น้ำวังนี่กว้าง โอ้ย ข่อยสิอยู่น้ำวังนี่ซะก่อน คันหากว่าน้ำวังนี่เกิดหยัง เกิดหน่อ เกิดแหนง เกิดความเปื้อน เกิดความเปื้อ ความเปื้อน ความเปื้อในเนื้อในกายของเพิ่นน่ะ โดย โดย เพิ่นจะสิอวย แต่ตอนนี้บ่เห็น เด้อ ตามในไพ่แม่บุญให้เปอร์เซ็นต์แต่ 40 เปอร์เซ็นต์เท่านั้น ที่จะย่างเข้ามาหาเฮา บ่ขออนุญาตเด้อ โดย โดย แต่เพิ่นย่างออกบัดนี้ 3 กับ 4 ตก 7 7 เขาโดนหมักเดิน 9 โล เขาโดนทำบุญร่วมกันมาได้ส่ำนั้น โดย เด้อ โดย แล้วบัดนี้ย้อนในนามดำกับโบยซ้อนกัน ดำกับโบย มีผู้ชี้ทางให้คนคนนั้นแน่ มีผู้ชี้ทางให้ผู้ชายคนนั้นแน่ โอ้ เออ มึงบ่มาบ่นำกู ไป ไปนำกู โอ้ เด้อ มีผู้ชักชวนอุทา มีผู้ชักชวน โอ้ แล้วก็เลย คันว่าใส่ไผหนึ่งก็ว่าใส่นกฮ้องในใส่เลยดี ทะดีฮ้องในใส่เลยม่วน ไปซะนำเขาอูดลูก โอ้ ไปนำเขามาลำ แม่น แนวนี้ตามไพ่แม่บุญเด้อ เริ่มจาก 2 บัดนี้ 2 3 4 8 8 แต่กี้หักหอมถนอมกันแต่เท่าใด นี่เห็นบ่ หักหอมถนอมกัน และบัดนี้มันมาตายใจนอนน้ำตื้นๆ โอ้ คือแม่บุญว่าไปพ้อน้ำวังใหม่เลยเดียว นั่นแหละ แล้วไปนำเขาซะอุลุงซะในไพ่ แม่บุญให้เปอร์เซ็นต์เจ้าเพียงแต่ 40 คันหากว่ากายในช่วงเดือน 11 บ่อวยบ่กลับ แม่นสุดสวยคือกล้วยรวยไป คือคนคนนี้ได้ทำบุญร่วมกัน หรือว่าได้อยู่ร่วมกันเพียงแต่ส่วนนั้น โดย แต่ตอนนี้ยังมีเปอร์เซ็นต์อยู่ 40 เด้อ พอไพ่เริ่มจากเลข 7 7 8 9 เห็นบ่ โดย หมายความว่าเจ้ายังมีความหวังอยู่ โอ้ เด้อ โดย แต่ตอนนี้เขากำลังเชื่อเขา เชื่อผู้ที่เขาชักชวนไปนั่นหลาย เออ เชื่อ ความเชื่อของเขา แม่น เออ อ้าว สิถามแม่บุญแนวใดบัดนี้ เฮ็ดแนวใดจังสิได้มา มีวิธีแก้อยู่บ่ อ้าว มึงดู อ้าว ตอนนี้มนุษย์มนาจะฮู้ว่าเฮ็ดแนวใด จังสิคืนมา เพิ่นจังสิคืนมา จังสิฮู้แจ้งตาใสเนาะ อ้าว โดย ในนามโบยจวน เจ็ดถืกหมากเดิน โอ้ย บ่ขออนุญาต บ่มีไผช่วยได้ สำหรับในตอนนี้ โดย โดย แม่บุญว่าซะ โดย มีแต่ขอพรน่ะอยู่ที่เจ้า บ่มีไผกินยาตาให้เจ้าได้ตอนนี้ ขึ้นกับเจ้าเบิด สังเกตเลข 7 จะมาตลอด เด้อ โดย 10 จะมาเป็นจวน เฒ่าจะเป็นจวน เด้อ โดย ตอนนี้มีแต่ว่าแม่บุญให้เจ้าปรารถนาเอง บ่มีการแก้เคราะห์ บ่มีการแก้ราหู บ่มีการต่อสายแนน เด้อ มีแต่ว่าให้เจ้าปรารถนาเอง ถ้าว่าคนคนนี้ยังสิเป็นของผู้ข้า ขอเทวดาเป็นผู้ส่งมา ถ้าคนคนนี้กลับมาแล้ว บ่เป็นของผู้ข้า มาแล้วยังสิดีแล้วให้เอาไป ไปภายใด หนึ่ง ผู้ไปให้มีหยัง ผู้อยู่ให้มีชัย ผู้ไปก็ให้มีโชค โดย ความหมายเด้อ แม่บุญให้เจ้าปรารถนาเป็นแบบนี้ โดย การที่ปรารถนาแบบนี้ ความหมายความว่าต่างคนต่างอวยพร ทั้งเจ้าก็ดี ทั้งเราก็ดี 3 ค่ำ 6 เป็น 9 19 แต้มไปถืกหมากเดิน เปอร์เซ็นต์อยากอวยมีบ่ ใจเรามีอยู่ แต่ว่ายังบ่ทอว่า คำเว้าคำผู้ยั่วไว้ โอ้ หลาย ความผู้ยั่วนะฮะ นักแน่ แน่ แม่ถามว่าคันมาน่ะสิดีอยู่บ่บัดนี้ สิดีนำกันอยู่บ่ ย้อนคืนเนาะ โดย คันหากว่าบุญเนาะ บุญฮอด โดย คันกลับมานี่สิดีนำกัน เหนียวแน่นอยู่บ่เนาะ นั่นแหละ ในนามเอ็ดโลบัดนี้ ดวงชะตาย้อนมาในนามเอ็ดโล คันหากว่าชายคนนี้กลับอวยตามที่มนุษย์ปรารถนา ได้สมหมากสมผลเด้อ ดวงชะตาขึ้นคู่ดำซ้อน 10 มีแต่แม่บุญอยากให้ทุกเจ้าไปปลูกต้นไม้ร่วมกัน คำว่าปลูกต้นไม้ สิเป็นดอกไม้ก็บ่ผิด สิเป็นต้นไม้กินหมากก็บ่ผิด โดย เช่นว่าต้นกล้วย ต้นพร้าว ต้นมะฮุ่ง ดอกไม้ ทุกเจ้าไปปลูกร่วมกัน โดย เด้อ คันหากคนคนนั้นกลับมาแล้วเฮ็ดแบบนี้ แก้ เขาเอิ้นว่าแก้เคล็ด เออ เออ แก้ เฮาแก้เคล็ดแบบนี้ บ่มีไผที่จะมาญาติจะซิง ว่าขออนุญาต นอกจากความตาย ว่าขออนุญาตเด้อ เออ แต่ในนี้ไพ่ชุดเจ้าจะเต็มด้วยคู่ดำ ดำนะเอิ้นว่า 10 หยัง 12 แต้มเนาะ โอ้ บ่เกิน 11 เกิน 12 12 เปรียบเสมือนสายแนนชุดเจ้าเต็ม 12 แต้ม ชุดเจ้าจะมั่งมีนำกัน โดย ซอกมาให้หยังจะเล่นหยังก็ตามสมมุตินี่นะ ชุดเจ้าจะเกิดเงินเกิดคำ เกิดความอุดมสมบูรณ์ แต่แม่กันให้เจ้าในตามในไพ่นี่แม่นเดือน 11 คือกัน โอ้ เด้อ โดย อวยบ่อวยกันในเดือน 11 คน แม่น คันกายหั่นแหละ คือแม่บุญว่าเลย ทำทิ่มหินลงน้ำ จมไปหมิ่น จมไปหมิ่น โอ้ เออ อ้าว คาใจตัวใด เอาสมมุติว่าเลิกกับผู้นี้ไปเลยนี่ ยังสิมีผู้ใหม่เข้ามาอยู่บ่ ต้องถามจังซี่ โดย ถ้าว่าคนคนนี้ชุดสวยเนาะ เออ คนนี้ชุดสวย ยังสิมีผู้มาต่ออยู่บ่ เออ นี่แหละเนาะ อ้าว ยังบ่ คันหากว่าคนคนนี้บ่หวังอวยเลย สิได้พ้อคนใหม่บ่ ขอให้ออกในไพ่ บ่ให้ปิด บ่ให้บัง ย้อนมาตัดไพ่ในนามแปดทิศ คำว่าแปดทิศ จิตใจเจ้ายังมืดมัว ยังอยู่นำเขาอยู่ มักเอาแฮง จิตใจเจ้าน่ะ มันเลยมันบ่เปิด เพิ่นก็เลยบ่เปิดว่า เออ ลูกเอ้ย ซ้ายหรือขวา สิมีคนต่ำดำแดง อายุเท่านั้นเท่านี้ เพิ่นยังบ่เว้า เจ็ดถืกมาคือเก่า เห็นบ่ ยังเว้าบ่ได้ เอา เพราะว่าใจเจ้าน่ะยังมัวอยู่กับคนคนนี้ แล้วมันยังเปิดบ่ได้ แม่บุญเว้านี่ซะ โอ้ย แม่ และคันหากว่าเจ้าสิฮู้แจ้งตาใส นอกจากว่าคนคนนี้สุดสวยไปในช่วงเดือน 11 แล้วเจ้ามาเบิ่งคืน หลังจากออกพรรษาลาพระเจ้าแล้ว ยังบ่เห็นมา ยังบ่เห็นมา แล้วเจ้ามาส่องคืนว่า แม่บุญเอ้ย ขะน้อยนี่สิมีบ่ผู้ใหม่ ตามที่เจ้าเว้าไว้ในไพ่ว่าเดือน 11 โดย แต่เดือน 11 นี่เดี๋ยวนี้ขะน้อยน่ะบ่เห็นแล้ว แล้วขะน้อยอยากมาขอเพิ่งพาบารมี อยากฮู้ว่า ยังมีอีกเนาะ ไปเลย แล้วบ่รู้ผู้ข้าสิพ้อผู้ใหม่ ช่วงนั้นเจ้าสิได้คำตอบ แต่ช่วงนี้แม่บุญบ่ให้คำตอบเจ้าเลย เพราะว่าใจเจ้ายังอยู่กับเขาอยู่ โอ้ย แม่ คำสั่งใช่ไหม ใจเขาเด้ ใจเขาไปแล้ว ใจเขาบ่อยู่แล้ว ถ้าใจผู้ใด ถามอย่างอื่นไหม ขอถามมัน คือบ่เป็นทางก็ได้ดี มัน คันตรงเลข 7 หรือคือไผก็ตาม ไผมันจะไปตำราเดียวกัน แม่น ผู้แลพังเดือน 11 เดือน 11 เดือน 11 นั่น ให้เฮาพังไปก่อนอยู่ช่วงเดือน 11 ยัง 40 เปอร์เซ็นต์เนาะ โอ้ย เย็นเลย ปลามาครับ ต่อไปเลย เดี๋ยวเรากลับไป โอ้ย มิ่งเลย มาสิถามเรื่องผู้ชายกับครับ เขาบ่ได้ถาม จุดประสงค์เรื่องผู้ชายแล้ว จะแม่นสะเนาะ พี่น้องกะเนาะ เก็บภาพบรรยากาศไว้เพียงส่ำนี้ก่อน สรุปแล้วก็ตามที่สิมาสรุปให้ฟังก็คือ บักหรั่งน่ะไปแล้ว เปอร์เซ็นต์ที่สิโง่ขึ้นมาน่ะ 40 เปอร์เซ็นต์ เปอร์เซ็นต์ แต่ตอนนี้น่ะหลงมัวเมาแฮง หลงมัวเมานำผู้สักผู้ส่วน แล้วเฮาสิอธิบายให้แจ่มแจ้ง จักหน่อยอีแม่เพิ่นสิไปคิดว่าผู้ใดส่วนอีก อีแม่เพิ่นสิคิดว่าผู้ใดบอกให้มันไปจั่งซั้นจั่งซี้ เฮาสิสรุปให้ฟัง ม้าส่วนมันไป โดย จบค่ะ แม่น จบค่ะ จบค่ะ ถ้าไปสูบม้า สวดอดตาดอก เออ ม้าสวดมา เออ เขาส่วนไปสูบม้า ส่ำนั้นแหละ จบค่ะ เออ